안녕하세요. 입니다. 오늘은 SM 유니버설에서 콘서트 갔다 오니까 제 발을 제하고 제 태도 문제도 있는 것 같아요. 돌아보는 계기도 있고요. 그리고 사람을 미워하면 안 되는데 사람을 미워하는 죄도 있는 것 같기도 하고요. 그러네 하고 어제 우쿨렐레하고 기타 하고 다 챙겨갔다. 근데 뭐 사실은 미디도 샀는데 방법을 몰라서 헤매고 있습니다. 뭐 유통하는데 잘할 수 있겠죠. 힘내봐야지. 그런 거 내일 잘해야죠. 실력이나 더 써야지. 그리고 어제 아이스크림 들려줬더니 호응이 나중에 울 것 같았었거든요. SM 엔터테인먼트에 감사하기도 하고요. 사람 미워하면 안 되는데 미워하고 그런 것도 있어가지고 반성도 하는 계기입니다. 그리고 초등학생 애들 보니까 그러네 이런 생각? 사실은 그래요. 제가 오늘 원했던 삶은 친구보다는 제 재주가 더 없어 생각했었고, 그리고 그저 제 실력을 더 쌓았고, 그리고 학교는 필요 없다고 생각했던 적도 있었거든요. 그런 생각에 빠진 적도 있었기에 그거 하면서 제가 원하는 일을 집중하고 싶었던 데야 뭐 생각만 했지. 기타 때문에 가출가출 끊고 있어. 근데 뭐 사다 자고 계속 졸렸다가 결국엔 사고 하는데 지금 생각해보면 기타 똥된 것도 많은 것 같아요. 너무 좋아하는데 기타를 너무 좋아하는데 잘 안 치는데 이유는 온도, 습도 이런 건 매우 민감하다 보니까 현악기류가 그렇잖아요. 그렇기 때문에 기타를 너무 소중하게 그래서 잘 다루고 싶어. 저의 과거 얘기도 털어놓고 해요. 그렇게 되네요. 그리고 실용음악학원 그래서 있는 것들 가격표를 싹 다 봤거든요. 그래서 집 한 채 이상 막 1,000만 원 이러니까 후덜덜 해서 시도조차 못하겠더라고요. 그런 것도 있었거든요. 행복했었지만 이런 생각?
빠진 적도 있었습니다. 그때 그리고 진짜 이야기는 거짓말도 많이 퍼뜨리는데 저의 진짜 얘기 중에 하나로 중학생 때 밴드부 시험 본 적도 있었고 그리고 고등학교 1학년 들어갔을 때도 밴드부 시험 봤는데 다 떨어지고 결국에는 기타 치고 그러는데요. 뭐 이따가 그런 거에 또 좋은 사람이 있거든요. 이럴 줄 알았으면 비판하지 말걸 그런 생각도 들어요. 근데 다 할 테니까요. 그때 속도 많이 썩이고 금쪽이 인식도 많이 있었던 것 같아요. 이건 마저 저 책임이니까요. 이 시대인데 그런 것도 있었거든요. 판타지는 했었는데 지금 생각해보면 그래요. 잘 부족한 점도 많이 보이는 것 같아요. 어때? 고쳐야 부분이기도 하고요. 그리고 진정해야지.